ป๊าด แล้วมึงพี่น้องจ้ะ มาพ้อเห็ดอัน อยู่ดอนนี่ พี่น้อง ถ่ายสู่เบิ่งจ้ะ อ่อนซ้อนนำข่อยบ่ มันๆ อีกแล้วพี่น้องจ้ะ มันๆ เก็บเนาะพี่น้อง เก็บ เก็บ เก็บบัดนี้ เห็ดเจ้าพระจันทร์ โอ้ย เห็ดไม้พิษนะพี่น้อง ป๊าด แม่นเบิดพุ้นน่ะพี่น้องจ้ะ พุ้นน่ะ พุ้นน่ะ ไปเก็บพี่น้อง ไปเก็บ ไปเก็บบัดนี้ เก็บนำกันเด้อ มาเด้อพี่น้อง มาเก็บนำกันจ้ะ เห็นบ่พี่น้องพุ้นน่ะ งามคักเนาะ ปัดกองไว้กองไว้โลดนะ โอ้ งามคักอีพ่ออีแม่ นี่นะ งามงาม งาม ตัดกองไว้กองไว้เนาะพี่น้องจ้า เห็นอยู่บ่ ถุงมือก็บ่ได้ใส่ก็ซ่างมันเถาะ ไปเบิ่งหน่อไม้มาก็บ่ได้หน่อไม้ เขาเจ้าตัดถิ่มเบิด เลยมาหาเห็ดตัวบาดที่นี่ หาเห็ดหาผัก ออกเป็นหมู่เด้พี่น้อง เห็ดอันนี้ ทันได้ออกคัน ออกเป็นหมู่ ดอกงาม กินหมกเห็ดแซ่บอีกแล้วพี่น้องจ้า ขาดตัวนี้ เพิ่นสิออกอยู่เดิ่น เดิ่นท่งสิล่ะ ป่าหญ้าสิล่ะพี่น้อง เพิ่นมักออกนะ เห็ดอันนี้นะ มันหนาวของเพิ่นนิดหนึ่งพี่น้อง ช่วงนี้ หนาวของเพิ่นแล้ว ออกเป็นหมู่ยาวอาดลาด ไปเบิ่งหน่อไม้แล้วพี่น้อง บ่ได้กันว่า อัน เขาเจ้าตัดถิ่มเนาะ สองสามมื้อไปเบิ่ง เพิ่นตัดถิ่ม เขาเจ้าตัดถิ่มเราไปบ่ทันพี่น้องจ้ะ ถ้ารอเบิ่งป่าใหม่เนาะ ทางหลังมันจะเป็นจั่งซี้พี่น้อง อันนี้ทางหน้าเพิ่นนี่ เบิ่ง ออกใหม่ๆ อยู่เลยจ้ะ ได้บรรยากาศดีให้ เสียงนกก็ฮ้องแอบๆ อยู่ ไปพ้ออันเห็ด ไปเห็ดว่าไปพ้ออันนั้น หญ้าหางม้ากะเฒ่าละ แก่ละ เก็บก็บ่ได้ นี่ล่ะพี่น้อง ชีวิตต่างแดน ออกจากเวียกจากงานมาก็เลยเข้าป่าหาอยู่หากิน หยังพอเก็บได้เฮาเก็บ ก็ประหยัดไปอีกอย่างหนึ่งพี่น้องจ้า ผักย่างอ่างงาส่วนนี้ก็หลาย งาม ออกใหม่ๆ อยู่เนาะ เดี๋ยวเบิ่งจุ่มนี่พี่น้องจ้ะ ไปหมกหม้อพี่น้องแซ่บ ไปหมกหม้อ แกงก็ได้ แต่ข้อยมักหมกเนาะ ตำข่าตะไคร้ ใบกูดใส่ หอมใส่ มันออกอยู่เดิ่นท่งนาพี่น้อง งามคักให้ เห็ดไม้พิษ เพิ่นสันเดภาษาเยอรมันเพิ่นเอิ้นกันพี่น้องจ้า ข้อยเอิ้นตามตำราศึกษามาเด้อจ้ะ เอฟซีเพิ่นคอมเมนต์มาว่า อยากเห็นนั่นตั้งกล้องเก็บหั้นนะ ว่าซั่นเพิ่นว่านะ ข้อยก็เลยมาตั้งกล้องพี่น้องจ้า ลมก็ลมตั้งยากๆ ดอก แข้งแซงแงงอยู่พี่น้อง จักสิตั้งจั่งใดบุมื้อนี้ เป็นไข่อยู่กับนี่นี่ ไข่มันกี่อยู่ เสียงรถมาอย่างทางนี้มัน หน้าติดทาง ขาจรพรอยู่พี่น้อง เฝ้าเก็บก่อน เสียงมัน เสียงรถ รถนี่ ออกคักหาอยู่เดิ่นนี่พี่น้องจ้า เอาเดิ่นเดียวก็บ่เบิด ออกคักออกแน่ แต่ดอกงามๆ โอ้ย อ่อนซ้อน งามคักงามแน่พุ่น แล้วเบิ่งดอกนี่พี่น้องเอ้ย พุ่นเนาะ ดอกมาเริ่มมาเทิม ท่งนาเห็ดคักๆ เด้นี่พี่น้อง ท่งนี่ เขาจะมา นี่ก่อสร้าง นะ เห็นบ่ ย้ายมาใกล้ๆ เด้อพี่น้อง เขาเจ้าเอาหินลง เจ้าก่อสร้าง เสียงดังจักหน่อยเด้อพี่น้องจ้า โอ้ อ่อนซ้อนเด้เนาะ มาเด้อพี่น้อง เก็บเห็ดนำกัน มีแต่ดอกใหญ่ๆ พุ่นนะ ใหญ่ๆ งามๆ เอาอยู่ไฮ่นาหม่องนี้กินเบิดหมู่บ้านเลยพี่น้องนี่ มีแต่ดอกใหญ่ๆ จ้ะ ป๊าด แล้วเบิ่งดอนนี่พี่น้องจ้ะ ดอนนี่ก็คัก แต่ดอกใหญ่ๆ งามพุ่น ดอนนี่ก็อลังการ โอ้ย มาทางนี้ เห็นบ่พี่น้องจ้า โอ้ย ดอนนี้นะ ดอนนี้ก็งามเด้อ ตั้งกล้องดีๆ ก่อน เด้อ เอฟซี มาเก็บเห็ดนำกัน ตั้งกล้องเก็บให้เบิ่งแล้วเด้อ มื้อนี้ พี่น้อง เป็นดอกใหญ่ๆ พุ่นนะ พุ่นนะ ถุง เก็บใส่ถุงเทื่อเดียว ได้หลายเด้อพี่น้องพุ่น อันถอนจนว่าแล้วพี่น้อง ลืมเปิดฮอดกล้องให้สู่พี่น้องเบิ่ง พวกกระโพดเนาะ ยายเมย์ก็เลยขี้ลืม พุ่นน่ะพี่น้อง แม่นเบิดนี่เนี่ย พาเก็บใส่ถุงก่อนบัดนี้ งามคักงามเนี่ย อันถอนเห็ดจนว่าแล้ว อันลืมเปิดฮอดกล้อง โอ้ย หลายคักพี่น้อง หลายคัก มาเบิ่งอันนี้เด้อพี่น้องนะ มันดอกใหญ่พุ่นนะ นะ หลายให้เบิ่งพุ่นนะ ดอกเมื่อเริ่มเมื่อเทิมพุ่นนะพี่น้องจ้า พุ่นนะ ไปสรุปกันอยู่บ้านพี่น้อง ลูกสาวโทรนำแล้วจ้ะ ว่าสิกลับไปพี่น้อง มาพ้ออยู่ตุ่มนี่อีก เก็บก่อน เก็บตัวเนาะ ได้มาแล้ว ค่ะ ลูกก็โทรนำ อีแม่เลิกงานแล้วอยู่ไสเพิ่นว่า ทั้งฟ้าวทั้งเก็บเด้พี่น้อง จนว่าลืมเปิดฮอดกล้องเมื่อกี้นี่ มาจุ่มหนึ่ง เห็นบ่พี่น้อง อุ๊ย ดอกน้อยๆ นึงอะ บ่เอา เอาแต่ดอกตุ่มๆ เพิ่น เห็นบ่พี่น้อง ดอกตุ่มๆ ใส่ละถุงข่อย นะ มีแต่ดอกตุ่มๆ อันนี้เก็บเอาไปตักขายอยู่บ้านก็ให้เพิ่นเสียเพิ่นอยู่นี่คือเก่าพี่น้อง ปล่อยมันก็ มันจุ่มนั่นดูบัดนี้ แม่ก็กลับบ่ได้แล้วบัดนี้ กำลังม่วนๆ นำเห็ดอยู่บัดนี้ เบิ่งจุ่มนี่พี่น้องละ อ่อนซ้อนนำบ่ งามงาม พู้นนะ สวยงาม อัน ทุ่งนาเห็ดตัวนี้ ทุ่งนี้ เอิ้นทุ่งนาเห็ดพี่น้องจ้ะ ทุ่งนาเห็ด นี่ ทุ่งดอกเห็ดพี่น้อง เพิ่นเอิ้นทุ่งดอกเห็ดเนาะ เอิ้นทุ่งดอกเห็ด ได้หลายเลยมื้อนี้ ได้คักได้แน่คุณ เฮ็ดจั่งใดกินเลย ยายเมย์มื้อนี้เจ้า เฮ็ดจั่งกินแน่สิเบิดกินผู้เดียว เก็บคักเก็บแน่อ่อนซ้อนเนาะพี่น้องจ้า โอ้ย มาเด้อ เอฟซี มาเก็บเห็ดนำกัน เก็บเห็ดแซ่บนำกัน เอฟซี นะ จุ่มหนึ่งพี่น้อง มื้อนี้ยายเมย์บ้าเห็ดแล้วนี่ ลูกโทรนำก็ยังบ่กลับอยู่ มาเบิ่งหน่อไม้คราวเดียว หน่อไม้บ่ออกเลย มาหาเห็ดหาผักตัวบัดนี้ พุ้น กำลังออกพี่น้องจ้า เห็ดเจ้าพระจร เพิ่นว่าได้พูดลองคนเขาเจ้าเอิ้นเนาะ เจ้าพระจร ขอเพิ่นเอิ้นไม้พิษเลยพี่น้อง โอ้ย งามพี่น้องจ้า เออ พี่น้องเก็บเห็ดนำกันจ้า ดอกงามๆ ดอกงามๆเลย พี่น้องจ้า มันออกแล้วพุ้นนะ เห็นบ่พี่น้อง แม่นเบิดนี่นี่ แม่นเบิด โอ้ย งามคักพี่น้องจ้าพุ้นนะ ถ่ายสู่เบิ่งจ้าพุ้น แม่นเบิด มันออก มันสิออกเป็นหมู่เด้พี่น้อง เห็ดอันนี้นะ จับกล้องตัดเอาพี่น้องจ้า จับกล้องตัดพร้อม ตัดไปพร้อม เก็บใส่ถุง เก็บกองไว้สักก่อนดอก ยากพี่น้องจ้า บ่เห็นสัตว์ เห็ดไม้พิษนั่นล่ะพี่น้อง ภาษาเยอรมันเพิ่นเอิ้นกันนั่นล่ะ เอาเห็ดไปหมกอีกแล้วมื้อนี้ เอามาตัดขาเอาเนาะ กองไว้ ซ่อนเด้เนาะ พุ้นนะ ออกยาวเป็นหมู่ เป็นหมู่ไปฮอดพุ้น สุดพุ้นเลยพี่น้อง เด้อพี่น้องเก็บเห็ดนำกันจ้า ฝากกดไลค์กดแชร์กดติดตามให้เด้อพี่น้อง พอได้เป็นกำลังใจเฮ็ดคลิปใหม่ๆสู่เบิ่งอีกพี่น้องจ้า ช่วงนี้ก็หาเก็บผักเก็บหญ้าคือเก่านั่นแหละยายเมย์ เวลาว่างก็เข้าป่าพี่น้อง ไปหมกไปแกงก็แซ่บพี่น้อง แต่ดอกงามๆ เดี๋ยวสิพามานั่งตัดขาเอาบัดนี้พี่น้อง ถอนๆซะก่อนเนาะ กำลังออก อู้ ยาวไปพุ้นเด้อพี่น้องพุ้นนะ แม่นเบิดพุ้นนะ ถ่ายสู่เบิ่งพี่น้องพี่ พุ้นนะ แม่นไปเบิดพุ้นนะ ยาวไปพุ้นนะ ไปทางรถไฟนี่มื้อนี้ ป่านี่นะพี่น้องจ้าพุ้นนะ มันเป็นป่า บ้านเฮาก็สิเอิ้นป่าดงดิบแหล้วเนาะ ดอกใหญ่ๆขาวๆ หมู่เดียวเด้นี่พี่น้องจ้า ยาวๆนี่เพิ่นจะออกเป็นหมู่เลยเห็ดอันนี้ อันเอฟซีเพิ่นคอมเมนต์มาว่า อยู่ประเทศอังกฤษเพิ่นเอิ้นเห็ดจรพระจันทร์ว่าซั่น จักจรพระจันทร์หรือเจ้าพระจันทร์ล่ะเขาก็เอิ้น แต่อยู่ในตำราเพิ่นจะเอิ้นนั่นว่า ไม้พิษว่าซั่นพี่น้อง ในตำราภาษาเยอรมัน ก็เลยเอิ้นไม้พิษนำเพิ่น ว่าคนไทยเฮาเอิ้นเจ้าพระจันทร์ จอนพระจันทร์นี่แหละ อ่อนซ้อนเนาะพี่น้องจ้ะ เดี๋ยวยังมาตัดขา นำตัดขาเอาบัดทีนี้ ช่วงนี้ก็มีเห็ดอันนี้แหละพี่น้อง หรือว่าคันแม่นฝนตกนำๆ สิก็เข้าไปหาเล็มเห็ดหูหนูสิก็พอได้เก็บอยู่เด้ ช่วงนี้ก็มีแต่เห็ดอันนี้แหละ นานี่นะ ให้เบิ่งทางในเพิ่นสิเป็นนั่น เขาเอิ้นนี่เพิ่นกีบๆ ทีๆ พี่น้อง ดอกแข็งๆ ดอกเห็ดอันนี้สังเกตง่ายๆ พี่น้อง สังเกตง่ายๆ ดอก ถ่ายเบิ่งใกล้ๆ หมกกินแกงกินก็ว่ากันไปเนาะ อ่อนซ้อนเพิ่นออกเป็นหมู่เป็นหมู่พุ้นเด้พี่น้อง เห็ดอันนี้ยาวไปพุ้น เสียดายอีนางน้อยบ่ได้มานำ เพิ่นประกาศโรงเรียน แม่เลิกออกจากเวียกกันเลยตัวบัดนี้ เพิ่นก็มาเก็บเห็ดคือกันเด้นางน้อยหั่น แม่หั่นน่ะ มักเข้าปอกเข้าป่า แล้วแต่อารมณ์เพิ่นบางเทื่อดอกว่า บางเทื่อมันก็เข้านำแม่ บางเทื่อมันก็บ่เข้า ออกเป็นหมู่ขาวๆ นี่นี่ อุ้ย อย่ามันเหยียบเจ้านู่นนี่ เด้อพี่น้องมาเก็บเห็ดนำกันไปแกงจ้ะ เอฟซี สู่กูสู่คนมาเด้อ มาเก็บเห็ดนำยายเมย์ ยายเมย์พาเขามาป่าหาเห็ดหาผักมื้อนี้ก็เลย ได้อีหยังก็เอาเบิดนั่นแหละเนาะพี่น้อง แนวกินได้เนาะ อีหยังกินได้เฮาก็เก็บเบิดนั่นแหละ ดอกนึงอยู่ในป่า เอาอยู่ดอนเดียวพี่น้องจ้ะ ได้หลายเติบ ดอนเดียว ดอกนึง อู้ ดอกมันเริ่มบะเทิมเลยอีแม่เอ๋ย ดอกหนาดีดีพี่น้อง ว่ามันเบิดแล้ว เนี่ยจุ่มนึงนะ คนเรามากกินหมกเพิ่นพี่น้อง หมกแซ่บนี่ เด้อพี่น้องเก็บเห็ดนำกันอีก เอิ้นเกิน พุ้นน่ะ ได้หลายเติบเด้พี่น้องพุ้นน่ะ ดอนเดียวเด้นี่ หมู่เดียวเด้นี่พี่น้อง หมู่เดียวเด้จ้ะนี่ ก็สิออกเป็นหมู่ยาวไปเลยพุ้นล่ะพุ้น ตัดขาก่อนพี่น้อง บัดนี้นั่งตัดขาเอาบัดนี้ ตัดขามันพี่น้องจ้ะ แล้วดอกหนาๆ ยังไง งามอ่อนซ้อน หอม เห็น นบ่พี่น้อง ติดทางรถพี่น้อง ก็บ่ได้ติดทางรถไกลเติบอยู่ดอก แต่ใกล้ทางไงเนาะ รถแล่น จะดอกหนาๆ พี่น้องจ้ะ ศึกษาดีๆ ก่อนเก็บก่อนกินเด้อพี่น้อง เห็ดคือกันหลายเด้อพี่น้องจ้ะ ผักย่างอ่างหญ้าคือกันพี่น้อง คือกันคักคือหยังนี่ ดอกมุกๆ กำลังพอดีซ้ำนี่พี่น้อง มื้อเช้านี่ อันเห็นพ่อใหญ่ฝรั่งอยู่ข้างบ้านกับเมียลาวย่างออกไป ถามลาวไปไส ไปหาเก็บเห็ดไม้พิษว่าซั่นเพิ่นว่า เห็นเพิ่นย่างออกไปเก็บ ถามเพิ่นอยู่ สิเฮ็ดงานนั่นแหละ เห็นเพิ่น ผู้เฒ่าเนาะ เพิ่นมักไปย่างป่า ผู้เฒ่าข้างบ้านเฒ่าแล้วเด้ เกษียณแล้วเนาะ 60 70 พุ้นน่ะ เขาเจ้าแข็งแรงเนาะ ฝรั่ง เก็บเห็ดกับเมียเพิ่น เพิ่นเลยไปเก็บเห็ดย่างไป เก็บเห็ดนี่แหละ เขาเจ้าไปเก็บดีๆ สิไปนำเพิ่นจักมื้ออยู่ คันมื้อใดบ่ทันได้ไปเฮ็ดงานแต่เช้า นี่พี่น้องตั้งหลาย โอ้ย อ่อนซ้อนให้ มีแต่ดอกใหญ่ๆ เลยพี่น้องจ๋า อ่อนซ้อนเด้ เด้อพี่น้องมาไปแกงนำกันจ้า ให้สู่เบิ่งพี่น้องได้หลายเติบอยู่พุ้นนะ ย่างต่อพี่น้องไปเบิ่งนำกันอีกว่าสิได้หยังอีกบัดนี้ หาเห็ดหาผักพุ้นล่ะคือเก่าหั่นล่ะพี่น้อง พุ้นย่างขึ้นไปเทิงพุ้น อยู่นี่ได้หลายเติบจ้ะ หาเบิ่งอีกพี่น้อง เฮาได้ตื่มกัน นั่น มาพ้ออยู่นี่อีกสองดอกพี่น้อง ได้ตื่มกันตัวละบัดนี้ สามดอกพุ้นบ่หั่น สองดอก งามงาม เนี่ย หาตื่มกัน พี่น้องจ๋า งามคักงามแน่ ถ้าให้เบิ่งชัดๆ พี่น้อง มันสิเป็นลักษณะนี่ล่ะ เห็ดอันนี้ มันทั้งในเพิ่นโลดนี่หั่น กีบเพิ่นสิติดๆๆ กัน ดอกแข็งๆ ดอกพี่น้องจ๋า นี่ เดี๋ยวข้อยสิผ่าให้เบิ่งพี่น้อง ฉีกให้เบิ่งว่าสิเป็นอันแบบใด ข้อยยังบ่ได้ฉีกให้เบิ่งจักเทื่อเนาะ นี่ มันจะเป็นเสียนๆ จังซี้พี่น้อง ลักษณะเพิ่นนะ ข้างในเพิ่นนะ หักเอาเป็นเสียนๆ เด้ ฉีกให้เบิ่ง มันสิเป็นจังซี้ทั้งในพี่น้องนี่ เห็นบ่ ทั้งในเพิ่นสิเป็นจังซี้ล่ะนี่ เวลาเฮาหักออกนี่ เดี๋ยวข้อยสิเอามีดมาผ่า ว่าฉีกเบิ่งบ่ถนัดนะพี่น้อง บ่นี่ สิผ่าให้เบิ่งสิเนาะ หักฉีกบ่คักปานใดนะ ผ่ามันสิเป็นจังซี้นี่ นี่ คันผ่าเบิ่งแล้วมันสิเป็นจังซี้ เห็นบ่พี่น้องจ๋า นี่ มันสิเป็นลักษณะนี่ล่ะ เห็ดอันนี้ ข้างในเป็นจังซี้ล่ะจ้ะ สังเกตเบิ่งดีๆ เด้อจ้ะ เพิ่นสิมีอีกอย่างคล้ายๆ กันพี่น้อง เป็นคู่เหมือน นี่จอนพระจันทร์ หรือว่าไม้พิษล่ะ ภาษาเยอรมันนี่แหละพี่น้อง ให้พี่น้องเบิ่งสิ สักๆ จะพาไปเก็บเนาะ เบิ่งคักๆ